วัสดีค่ะพี่น้อง มื้อนี้มาพบมาพ้อกับช่องสาวหม่องแชนแนลคือเก่าค่ะ สิพาพี่น้องมาเฮ็ดอันนี้ค่ะ มาเบิ่งค่ะ นี่ ดอกดินค่ะ สาวหม่องไปเก็บเห็ดมา ก็เลยได้ดอกอันนี้นะพี่น้อง นี่ได้ดอกอันนี้ค่ะ ดอกดิน เดี๋ยวมาม่าเข้า เดี๋ยวก่อนอื่นเฮาไปเอานั่นก่อน เอามาตำก่อนเด้อค่ะ เอามาใส่ครกตำก่อน ล้างให้สะอาดก่อนเด้อค่ะ นี่สาวหม่องล้างสะอาดแล้วเด้อพี่น้อง ใส่ครกตำ ครกกะใหญ่ๆ ดอกล่ะ เอามาตำให้เบิดเลย สาวหม่องสิเฮ็ดข้าวสีอันนั้น สีหยัง ฮู้ สีอัน สีม่วง สีม่วง ข้าวสีม่วง มันเป็นเมือกๆ ตำให้มันแหลกๆ เด้อค่ะ มันเป็นอย่างๆ เนาะ ครั้งแรกในชีวิตเลยเด้อเนี่ย สาวหม่องบ่คิดว่าสาวหม่องสิอยากเอามาเฮ็ดเลยพี่น้อง พอดีเห็นเพิ่นเฮ็ดเนาะ ก็เลยอยากสิเฮ็ดนำเพิ่นนะ มันสิเป็นสีแหล่บ่ล่ะ มันคือบ่เป็นสีแหล่ล่ะ มาไว้คนเป็น เป็นสีม่วงๆ น้ำก็เป็นสีม่วง ๆ เขาบอกให้ปั่น บ่จั่งซี้ล่ะ เขาบอกว่าเขานั่นเอาว่าซั่น คั้นๆ เอาว่าซั่น ตำๆ แล้วก็คั้นๆ ว่าซั่น เพิ่นว่าน่ะ ตำให้ออกนั่นจักหน่อยเด้อพี่น้อง แล้วก็ไปคั้นๆ เอา ว่าซั่นเพิ่นว่า เทน้ำใส่เด้อค่ะ แล้วก็มาคั้นอีกเทื่อนึง นี่ค่ะ เทน้ำใส่นี่ ใส่น้ำมาม่าเข้า แล้วก็คั้นอีกเทื่อนึงเด้อค่ะ คั้นให้เพิ่นอันนั้นจักหน่อย สาวหม่องล้างมือแล้วเด้อค่ะพี่น้อง บ่ได้ใส่ถุงมือดอก เพราะว่าเฮ็ดกินเองเนาะค่ะ บ่ได้พิถีพิถันหยังดอกพี่น้อง เฮาเฮ็ดกินเองเด้อค่ะ คั้น อุ๊ย เพิ่นเป็นน้ำเหนียวๆ นี่ ลองดมเบิ่งก่อนพี่น้อง มันกลิ่นแบบใด กลิ่นคือเห็ด กลิ่นคล้ายๆ เห็ดอันนั้นนะ เห็ดกออันนั้นน่ะ มันออกไปได้ล่ะ กลิ่นคือเห็ดอันน่ะ กอดอกสีชมพูนะ เห็ดกอดอกสีชมพูนะ คืออีหลีเด้หมู เนี่ย ยองๆ ไปก่อนเด้อพี่น้อง ให้เป็นน้ำนั่นออกก่อน แล้วข้าวมันสิเป็นสีฟ้าได้จั่งใด น้ำมันก็เป็นสีฟ้า สีม่วง โอ้ย เห็นเป็น มันก็เป็นน้ำสิเด้อค่ะ พู้น บัดอัน เฮามาแล้วพุ้นละ เฮาแช่พุ้นละ เฮามา เฮาเซอะขึ้นมานะคะ เป็นเหนียวๆ เมียก ๆ เป็นเมียกๆ เหนียวๆ เดี๋ยวสาวหม่องขอโตคั้นก่อนเด้อค่ะ เดี๋ยวแล้วค่อยนั่นอีกเทื่อนึงอะ นี่ค่ะ เฮาก็ได้ข้าวเหนียวเด้อค่ะ นี่ เอาข้าวเหนียว วันนี้เฮาก็สิกรองแล้วเด้อค่ะ กรองใส่นี่ละ นี่ กรองใส่ก็ของกรองก็เท่ากัน น้ำดอกดินที่เฮาคั้นว่างหั้น เฮาก็เทใส่เลยเด้อค่ะ เทใส่มาเข้าไว้ เทน้ำเติมไปอีกก่อนพี่น้องค่ะ คั้นออก เอาของกรองแบบที่เคยตาข่ายที่ดีพี่น้องนี่ วิ มันก็จะเป็นสีตัวละเนาะ เนี่ย พอจะถือเข่า น้ำเป็นสีแบบสี นี่ ให้พี่น้องเบิ่งเลยนี่ นี่ ม่วง พอจะถือเข่าแล้วอันนี้เป็นสีแบบนี้ นี่ นี่ คั้นเลยแล้วค่ะ คั้นจนกว่าสิเบิดน้ำ พอ บัดนี้ ประมาณนี้เนาะค่ะ โอ้ อันนี้เด้อ เฮาก็คนเบิ่ง ซาวเบิ่ง มันจะเป็นสีใด อื่นตัว เนี่ย ข้าวเริ่มเป็นสีนี่ เป็นสีหมอกๆ แล้วพี่น้อง เดี๋ยวเฮาสิมาไว้เนาะ น้ำก็บ่ได้เป็นสีม่วงหรือว่าสีอิหยังเด้อค่ะ น้ำก็เป็นแบบนี้ นี่ พี่น้อง มาไว้ เดี๋ยวเฮาพ้อกันมื้ออื่นเช้าเด้อค่ะ เดี๋ยวมื้ออื่นเช้าเฮามาอันนั้นอีก เดี๋ยวอันมื้ออื่นเช้าเดี๋ยวสาวหม่องสิลุกมานึ่งให้พี่น้องเบิ่งเด้อค่ะ ว่าสิเป็นจั่งใด มันสิเป็นสีฟ้าหรือว่าสีม่วง หรือว่าสีน้ำเงินเข้ม ก็บ่ฮู้คือกันค่ะ ว่าสิเป็นแบบใดเนาะ จะเป็นสีม่วงน่ากินคือเพิ่นบ่ เดี๋ยวตอนแลงนี่ปิดคลิปไปก่อน เดี๋ยวเฮาไปพ้อกันมื้ออื่นเช้านึ่งข้าวค่ะ นี่พี่น้อง หลังจากแช่แล้วก็ข้าวเฮาก็มาเป็นสีนี้เด้อค่ะ นี่ ข้าวเป็นสีนี้เด้อค่ะพี่น้อง ก็บ่เป็นสีแหล่สีม่วงปานใด บัดนึ่งพุ้นละคือสิเป็นสีม่วงค่ะ นี่ น้ำเพิ่นก็เริ่มเป็นสีฟ้าแล้วล่ะ เดี๋ยวเฮาเอาข้าวไปล้างก่อนเด้อค่ะ เดี๋ยวเซอะข้าวใส่อันนี้ก่อนพี่น้อง เซอะข้าวใส่นี่แล้วก็ล้าง แล้วค่อยใส่ฮวดนึ่งค่ะ บัดนี้ เดี๋ยวเฮาเทใส่เลยเนาะค่ะ เพราะว่าสาวหม่องกรองอย่างดีแล้ว แล้วก็น้ำราดอีกเทื่อ หอมตัวละ พอแต่แช่ข้าวแล้วหอมหอมค่ะ หอมแบบบักพร้าว หอมแบบบักพร้าวขูดใหม่ๆ นะคะ หอมกลิ่นนั้นเลยค่ะ ได้กลิ่นคือบักพร้าวไหม แบบนี้ ข้าวเฮาก็สิได้แล้วค่ะ เบิ่ง มันบ่เป็นสีอันนั้นเลยค่ะ แต่สาวหม่องใส่เบิ่งคักๆ เป็นสีประมาณนี้ละค่ะ เกือบจะเป็นสีฟ้าก็บ่เป็น เดี๋ยวเฮาไปนึ่งพุ้นละก็จะเป็นสีฟ้าสีม่วง ไป บัดนี้พี่น้องเฮาไปใส่ฮวดข้าวนึ่งค่ะ นี่ค่ะ ออกเป็นสีม่วงๆ น้อยๆ พี่น้อง ม่วงๆ ฟ้าๆ คล้ายๆ ดอกอัญชัน เดี๋ยวบัดนึ่งพุ้นละคงจะสีจัดจานดีพี่น้อง เดี๋ยวเฮาไปเบิ่งตอนอันหลังนึ่งเด้อค่ะ ว่าสิเป็นแนวใด ว่าสิเป็นสีให้สาวหม่องบ่ ไปลุ้นกันเนาะค่ะ ว่าสิเป็นสีบ่ค่ะ ครั้งแรกในชีวิตเด้อค่ะ ที่เฮ็ด บ่คิดอยากสิเฮ็ดจักเทื่อ แต่ว่าลองเอามาเฮ็ดเบิ่ง พี่น้องเห็นเพิ่นเฮ็ดเนาะค่ะ ก็เลยว่าสิเป็น อยากกินนะคะ เพิ่นว่ามันหอมมันนุ่มเนาะ แต่สาวหม่องเซอะขึ้นนะ หอมหอม หอมคือบักพร้าวอ่อนขูดใหม่ๆ นี่ล่ะพี่น้อง พอผสมข้าวมาแล้วนะคะ หอมคล้ายๆ บักพร้าวขูดใหม่นะคะ ไปนึ่งบัดนี้ค่ะ นึ่งแล้วค่ะ ตั้งนึ่งแล้วเตาถ่านเนาะ บัดนี้เฮามาลุ้นกันเนาะค่ะ ว่าข้าวเพิ่นจะเป็นสีอันนี้บ่ เป็นสีอันม่วงๆ คักๆ บ่พี่น้อง สีงามบ่ เดี๋ยวเฮามาลุ้นกันเนาะค่ะ แต่ตอนนี้ก็เริ่มเป็นสีม่วงแล้วเด้ นี่งามๆ อยู่ค่ะ เดี๋ยวบัดนึ่งสุกสิเป็นจั่งใด เดี๋ยวเฮามาลุ้นกัน ปิดฝาค่ะ ถ้าเบิ่งตอนซ้ายพุ้นละนะ บัดนี้ นี่เด้อค่ะพี่น้อง ได้แล้วค่ะ นี่เลย อุ้ย ข้าวสีงามค่ะค่ะ เบิ่งก่อน มันติดเนาะแม่ ติดอันเนี้ย มื้อนี้ให้แม่ถ่ายให้เด้อค่ะ เป็นมือกล้องจำเป็น แล้วค่อยขวดออกเปิดค่ะ เดี๋ยวใส่ให้แม่ไปวัดก่อน สิไปวัดอยู่สวย แม่เอาเบิ่งไกลๆ เนี่ยมันสีงามแท้เนี่ย อุ้ย พี่น้องเบิ่ง สีข้าวก่ำอะ สีคือข้าวก่ำเลย พุ้นนะ สีสิ่ว มันบ่แม่นสีแหล่ มันบ่แหล่ดอก แหล่สิ่ว เป็นสีสิ่วๆ เด้ สีแหล่สิ่ว แหล่สิ่ว โอ้ สีม่วงก็บ่ม่วง เออ เป็นสี งามแท้ล่ะ สีม่วงสิ่วเลยนะ อันเป็นตาเฮ็ดขนมเนาะเนี่ยเนาะแม่ เป็นตาเอามาเฮ็ดขนมเลยเนี่ย ข้าวจั่งซี้เนาะ เอาอันห่อข้าวต้มผัด ห่อข้าวต้มผัดกับเฮ็ดขนมก็จะแซ่บแท้เนี่ย ขนมอันนั้นนะ ขนมข้าว อันนี้เป็นข้าวก่ำ โอ้ เพราะว่าต้องใส่หลายดอก เท่านั้นล่ะ ใส่ให้แม่ไปวัดจักหน่อยครับ ไปวัดก่อน เราจะสวย ก็ไปเอาหลายปานนั้น มันเต็มกล่องน้อย เออ เต็มกล่องน้อยพอดี เอาใส่น้อย กล่องน้อย เต็มกล่องน้อยแล้ว ไปวัด เอาของไปวัดก่อน แบบนี้ โอ้ งามๆ เลยพี่น้อง นี่ มีใส่กล่องค่ะ อุ้ย หอมห่วยๆ เลยค่ะ เบิ่ง งามแฮงค่ะ สีแม่ ข้าว สีข้าวนี่ปะโถ สุดยอดเท่านั้นเลยค่ะ โอ้ สีข้าวแม่ พี่น้องเบิ่งสีข้าวเป็นสีม่วงงามอยู่ค่ะ พุ้นน่ะ ข้าวเป็นสีม่วงงามๆ ค่ะ เป็นสี จะว่าข้าวก่ำก็บ่แม่นข้าวก่ำพี่น้อง เป็นสีม่วงๆ แบบใดล่ะ บอกบ่ถูก น่ากินค่ะ พุ้นน่ะ โอ้ พุ้น นี่ ข้าวสีม่วงค่ะ พอแล้วล่ะพี่น้อง เดี๋ยวเฮาเอามาใส่กล่องเลยเด้อค่ะ ใส่พอแล้ว ข้าวสีม่วงงามๆ ข้าวดอกดินเด้อค่ะ ข้าวเหนียวดอกดิน โอ้ ใส่สองเทื่อล้นกล่องเลยค่ะ ปิดได้อยู่ดอกค่ะ นี่ ใส่สองเทื่อล้นกล่องเลยพี่น้อง โอ้ สุดยอดเลยค่ะ สีข้าวแม่ ป๊าด ล้นกล่องโอโลเลยค่ะ นี่ พุ้นน่ะพี่น้องเบิ่ง ล้นกล่องเลยค่ะ ข้าวสีม่วงค่ะ อาจสิบ่เป็นม่วงแฮงปานใด ก็เป็นคล้ายๆ ข้าวก่ำนี่ล่ะ แต่ก็ว่าก็น่ากินอยู่พี่น้อง ของจริงม่วงกว่านี้เด้อล่ะค่ะ เบิ่งในกล่องมันคือบ่ม่วงนะซั้นดอก นี่ ข้าวน่ากินอยู่ค่ะ คลิปนี้สาวหม่องก็ฝากพี่น้องไว้กับข้าวเหนียวดอกดินนี่เด้อค่ะ เดี๋ยวคลิปหน้าเฮามาพ้อกันใหม่ สำหรับมื้อนี้คลิปนี้ สวัสดีค่ะ